नमस्कार नमस्ते पठामि संस्कृतं नित्यं वदामि संस्कृतमातरम् सर्वेभ्यः सुप्रभातम् स्वस्ति श्री प्लवनाम संवत्सरस्य पुष्य शुक्ल चतुर्थ्याः गुरुवासरस्य तदनु द्वाविंशत्युत्तरद्विसहस्रवर्षस्य जनवरी षष्ठदिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम् इयं संस्कृतभारती तेलङ्गाना सम्प्रति वार्ताः श्रूयन्ताम् निवार्चिका श्रीमती रजनी प्रिया वार्ता सम्पादकः सामन मोहन वर्यः अद्यतन वार्ता प्रवाचिका प्रवाचिका हासिनी कुरुबिल्ला ना ब्रिटन सैन्याधिकारिणी भारत संततेः हरप्रीत चांदी महोदया भूगोलस्य दक्षिण ध्रुवे षष्टि ऋण डिग्री सेल्सियस उष्णतायां चत्वारिंशत् दिनानि यावत् त्रिंशत्यधिक एकशतोत्तर एकसहस्र किलोमीटर्स यावत् दूरं ट्रेकिंग कृत्वा ह्यः प्रपंचे एव प्रथम श्वेतजातीयेतर महिला रूपेण विशेष ख्यातिं प्राप्तवती इति भारते करोनायाः अतिव्याप्तिः वेगेन प्रचलति गत चतुर्विंशति घंटासु एव सप्तनवत्यधिक अष्टपञ्चाशत् सहस्र जनाः करोनया प्रपीडिताः अभवन् एतेषु चतुस्त्रिंशतधिक पञ्चशतं जनाः मृताः इति कार्याणानाम् अपघातसमये वायुस्यूताः अस्माकं संरक्षणं कुर्वन्ति एतावत्पर्यन्तं कार्याने पुरतः विद्यमानाद्वये वायुस्यूतद्वयम् अत्यावश्यकम् इति केन्द्रसर्वकारः पूर्वं प्रकटितवान् आसीत् अधुना एतेन द्वयेन सह पृष्ठे अपि चतुरान् वायुस्यूतान् अत्यावश्यकान् कर्तुं केन्द्रसर्वकारः विचिन्तयति तमिलनाडुराज्यसर्वकारः स्वीयराज्ये करोनायाः अतिव्याप्तेः कारणात् अद्य आरभ्य प्रतिदिनं रात्रौ दशवादनतः प्रातः पञ्चवादनपर्यन्तं रात्रिनिर्बन्धं तथैव प्रति आदिवासरे सम्पूर्णलाक्डौन् च सञ्चालयितुं ह्यः निर्णयं स्वीकृतवान् भीमिलीग्रामस्य अप्पन्न नाम दिव्याङ्गः पादद्वयं बद्ध्वा अपि योगसाधनया कूपजले विना तरणं प्लवति एषः महोदयः भीमिलिग्रामे एकं शिवालयं निर्माय प्रतिदिनं तस्मिन् एव देवालये पूजाः कुर्वन् योगसाधनां करोति तथैव प्रतिसोमवासरे अन्नदानम् अपि कुर्वन् विशेषख्यातिं प्राप्तवान् इति तेलङ्गानायाः भाग्यनगरे विद्यमानस्य
जयशंकर कृषि विश्वविद्यालयस्य छात्राः कृषिक्षेत्रे कर्मकरैः विना एव ड्रोन साहाय्येन व्रीहिधान्यस्य वपनं कर्तुं योग्यं ड्रोन यंत्रमेकं निर्माय ह्यः प्रयोगं कृत्वा सफलाः अभवन्। एतेन यंत्रेण कृषकाणां व्ययः एक एकर भूम्यां षड्तः सप्तसहस्र रूप्यकाणि न्यूनी भविष्यति इति वार्ताः अद्यतनं सुभाषितम्। अभ्यंगं कारये नित्यं सर्वेष्वंगेषु पुष्टिदं शिरःश्रवणपादेषु तं विशेषेण शीलयेत्। सर्वेष्वंगेषु पुष्टिदं शिरःश्रवणपादेषु तं विशेषेण शीलयेत्। शरीरस्य सर्वाङ्गानां प्रतिदिनं तैलाभ्यङ्गनं कुर्यात्। तथैव शिरसि कर्णयोः पादयोः च नित्यं तैलमर्दनं कुर्यात् इति। तैलाभ्यङ्गनं कुर्यात् तथैव शिरसि पादयोः च नित्यं तैलमर्दनं कुर्यात् इति। तैलम् अंटे आयिल्। अस्तु, श्वः प्रदातिं नूतनवार्ताभिः सह पुनर्मिलिष्यामः। तावत् पर्यन्तं मङ्गलं भवतु। धन्यवादः। अद्यतनवार्ताः प्रवाचिका हासिनी कुरुमिल्ला। अहं नास्ति, अहं च। शिशायं वदतु, वार्ताल् चेप्पच्चा? अर्थं कालरा, ऊरिकेनै अन्नारा दान्नि अल्लरि चेयडानिकि। తాత అప్పుడు మనము వార్తలు చెప్పేవాళ్ళం కదా, నెక్స్ట్ మండే మీరే చెప్పాలి పాఠాలు వార్తలు। తాత శుభసాయం। శుభసాయం। ఈరోజు ఇప్పుడు అమ్మ ఫోన్ నుంచి అమ్మ ల్యాప్టాప్ లో జాయిన్ అయ్యా। వెరీ గుడ్, సెటప్ చేసుకోని మొదలెట్లా కశ్యప్। మొన్న చెప్పుకుంది గుర్తుందా? ఏంటి, ఏం చెప్పా? గుర్తుందా లేదా చెప్పు ఫస్ట్। అస్తి స్తః అహం అహం అవే అస్తి స్తః సంతి చెప్పావు। అస్తి స్తః సంతి చెప్పావు ఇంకా స్తః స్తః అస్మి స్తః నైన్ సెంటెన్సెస్ చెప్తాను। నేను లాస్ట్ కి ఒకటి చెప్పేసి వెళ్ళాను, లాస్ట్ ఎండింగ్ కి। అవన్నీ ఎక్సర్సైజ్ జ్ఞాపకం పెట్టుకోమన్నావు। ఎలా అడుగుతానన్నాను, ర్యాండమ్ గా అడుగుతానన్నా కదా। సహా తౌ గుర్తుంది, అది సహా తౌ తే తా తే తా లాస్ట్ ర్యాండమ్ నైన్ సెంటెన్సెస్ చెప్పాలని గుర్తుంది। ఏ సెంటెన్సెస్ అని కానీ చెప్తారా? మాటి చెప్తుందంట, మాటి మహతి స్టార్ట్ చేయి। స్థహ ఏ ఏషః సారీ యువాం స్థహ నహ ఆ స్థ యూయం స్థ అస్మి అహం అస్మి
అస్మహ సారీ స్మహ స్మహ ఏంటి మహ స్మహ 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 అస్మి స్వహ స్మహ కదా యు సారీ వయం స్మహ నెక్స్ట్ అదిత్తు వినిపిస్తుందా వినిపిస్తుంది వీడియో ఆన్ చేసుకో ఒక్క నిమిషం బ్రత అదితో అస్థి అస్థితో మూడు చెప్పు మూడు సెంటెన్సెస్ సెంటెన్సెస్ అడుగుతున్నావా ఏషః అస్తి సః అస్తి అయం అస్తి అట్లా ఏషః బాలకః అస్తి ఏతత్ పుస్తకం అస్తి ఏతత్ జలకూపీ అస్తి సంతి సంతి తాని పుస్తకాని సంతి సహ వస్త్రాని సారీ సహ వస్త్ర వస్త్రాని సంతి వస్త్రాని సంతి సహ వస్త్రాని సంతియా కరెక్ట్ కదా సహ వస్తుందా సా వస్తుందా సారీ సా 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 వస్తుందా సా ఏంటి రాదు సా కూడా రాదు అజిత్ ఏతాని వస్త్రాని సంతి బహువచనం కదా ఏతాని ఏతత్ ఏతే ఏతాని కదా ఏతాని వస్త్రాని సంతి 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 ఒకటి చెప్పాలంటే ఏతత్ వస్త్రం అస్తి అస్తి సాతో చెప్పు ఓకే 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 ఏం లేదు అత్ర అత్ర పుస్తకే అస్తి పుత్రకే స్తః పుస్తకే స్తః అంతే ఇంకొకటి ఉంది ఏషః పుస్తకే పుస్తకాని బహుత్ పత్రే అస్తి పత్రాణి అస్తి పత్రాణి సంతి పత్రాణి సంతి నెక్స్ట్ హాసిని చెప్తుంది ఒక్క నిమిషం నేను ఎక్కుతున్నా అల్లరి నేను అల్లరి చేయట్లే తాత నువ్వు కాదు నువ్వు కాదు గుడ్ గర్ల్ పాడు పాట ఉంది కదా ఆమె గుడ్ గర్ల్ అని చెప్పు చెప్పు అస్థితో చెప్పు హాసిని సెంటెన్సెస్ చెప్పు ఏషః అస్తి ఏషః ఉపవస్త్రం అస్తి మర్చిపోయావు హాసిని నేను చెప్పరా నీకు అస్తి కూష్మాండౌ స్తః
కూష్మాండాః సంతి. ఓకే. ఏషః కూష్మాండం అస్తి. ఆ కూష్మాండః కూష్మాండః చెప్పింది విను కూష్మాండః అస్తి అస్తి ఏతౌ ఏతౌ కూష్మాండౌ సః. అది మళ్ళీ నెక్స్ట్ ఏతాః ఏతాః కూష్మాన్ సారీ ఏతే కూష్మాండాః ఏతే కూష్మాండాః అస్తి సంతి సంతి. మళ్ళీ చెప్పు ఫస్ట్ నుంచి. హాయ్ శ్రీకృతి శుభసాయం. ఫస్ట్ ఒకటి చెప్పవా. ఏషః ఏషః కూష్మాండాః ఏషః కూష్మాండాః అస్తి ఏతౌ బాలమ్మ గీతబామ్మ మ్యూట్ చేసుకో. బాలమ్మ చెప్పు ఏం చెప్పాలి. మనం అన్ని కూరల పేర్లు ఆపా ఇంటి పేర్లు అవన్నీ చెప్పుకున్నా కదా, అవి ఏమైనా వాడుకోవచ్చు. స్తహ స్తహ ఏతే ఏతాని పుస్తకాని అది పురాణాలన్నీ చెప్పేస్తుంది. మన కుటుంబంలో పెట్టారు కాదు. హిరణ్య కశిపుడు వాళ్ళ హిరణ్య కశిపుడు అంట కశ్యపుడు వాళ్ళ కొడుకు అంట. కరెక్ట్ చెప్పింది కదా. హిరణ్య కశ్యపస్య పుత్రః ప్రహ్లాదః. కశ్యపస్య పుత్రః కశ్యప మహర్షి కొడుకే కదా. కశ్యప కదా నీ చెప్తోంది. మధ్యాహ్నం ప్రహ్లాదుడు సినిమాలో చూసింది అది కానీ చెప్తోంది. బాలమ్మని చెప్పనేయండి ఇంకా సైలెంట్ అనాలి గురువు గారు. కదలి కుసుమే స్తహ. కదలి కుసుమం కుసుమం కుసుమే రెండు సారీ కుసుమే స్తహ. ఏతౌ బాలకౌ స్తః. చాలు ఇంకా నెక్స్ట్ గీతబామ్మ. ఒకటే అడిగావు కదా. అందరిని ఒకటే అడుగుతున్నా టైం లేదు. నెక్స్ట్ ఇంకొక ఎక్సర్సైజ్ చేయించాలి కదా అందుకోసం. వాయిస్ అంతా బ్రేక్ అవుతోంది. వాయిస్ క్లియర్ గా వినిపించట్లే నాకు. మీ సిగ్నల్ లో ఏమైనా లోపం ఉందేమోనండి. మీది కూడా వాయిస్ బ్రేక్ అవుతుంది. వాయిస్ సరిగా లేదు ఎవరిది. అదే మీ సిగ్నల్ లోనే లోపం ఉండి ఉంటుంది. మాట అంతా బానే ఉంది. అంటే
ఓకే ఓకే నెక్స్ట్ గీతబామ్మ అమ్మమ్మ వెళ్ళిపోయింది ఓకే డాక్టర్ తాతగారు చెప్పండి అశ్మి అయిపోయింది ఏదైనా కష్టం బాలకౌ స్వహ అవాం బాలకౌ స్వహ ఏతే పుస్తకౌ స్వహ అంటే అస్తి ఏతే అంటే స్థహ వస్తుంది కదా ద్వివచనం కదా దీంట్లో నపుంసకలింగంలో ఏతే అది ఏతే ఏతే పుస్తకౌ స్థహ స్వహ అన్నా కదా అవును స్వహ అన్నావు బహు ఒకటే చెప్పాలి మూడు ఆవామ ఒకటే చెప్పాలా ఆవాం బాలికే స్వహ రాత ఇంకేమొస్తుంది ఆవాం గజం స్వహ అంటే ఏనుగులు అన్న ఓకే అరుణమ్మ ట్రై చేస్తావా చెప్పండి అస్థిత చెప్పనా అస్థి గాని అస్థిత చెప్పండి అస్థిత చెప్పమ్మ ఏషః దమ్మిల్లః అస్తి అని చెప్పచ్చు కదా చెప్పచ్చు అయం దమ్మిల్లః అస్తి ఇయం శౌరశాల సంతి ఇయం శౌరశాల అస్తి అని చెప్పాలి కదా అయం ఇమే ఇమే శౌరశాల ఇమేజ్ శౌరశాలే స్థహ ఏతే ఫలిత కేశాని సంతి అని చెప్పచ్చు కదా తే ఫలిత కేశాని సంతి ఏత తాంత్రం అస్తి ఇప్పుడు సరిగ్గా అస్తి సంతితో చెప్పారు కదా ఇప్పుడు స్థహతో చెప్పడానికి ట్రై చేయండి అంటే నేను వినలేదు స్థహ అనేది ఈ మధ్య క్లాస్ కి రాలేదు అంటే ఇప్పుడు అని వచ్చింది కదా జ్ఞాపకం చేస్తున్నాం అస్మి స్వహ స్మహ అని చెప్పుకున్నాను కదా 9 అదే అందులోనే మీకు స్థహ రెండోది ద్వివచనం చెప్తున్నారు అడుగుతున్నారు అస్థి అంటే ఏకవచనం మధ్యమ పురుష ద్వివచనం ద్వివచనం అంటే స్థహ మధ్యమ పురుష ద్వివచనం స్థహ సి స్థహ స్థ స్థహ స్థ అస్థి స్థహ ఇప్పుడు యువాం స్థహ అని వస్తుంది కదా యువాం స్థహ యుయం స్థ త్వంసి అట్లా ఒక ఎగ్జాంపుల్ చెప్పనా చెప్పమ్మ ఏతత్ ముఖవస్త్రం అస్తి ఏతే ముఖవస్త్రం ఏతే ముఖవస్త్రే స్థ ఏతాని ముఖవస్త్రాని సంతి అదే సెకండ్ వన్ విన్నారా ఏతే ముఖవస్త్రే స్థ ముఖవస్త్రే స్థ స్థాన స్థ ఏతే పుస్తకం ఏతే పుస్తకే స్థ అట్లా కాదు ముందు ఇది చెప్పు సహ తౌ తే సహ తే తాహ ఏతత్ ఏతే ఏతాని అట్లా వస్తుంది కదా అర్ణమ్మ మాకు అర్థం కావట్లేదు ట్రై చేసి చెప్తాను నేను ఇవాళ వింటాను కొంచెం ఓకే మూవింగ్ ఆన్ ఇది ఒక ఎక్సర్సైజ్ ఉంది ఇక్కడ అది చదివిపిస్తాను ఈరోజు మీరు లాస్ట్ వన్ ఒక్కటే చెప్పాలి ఎగ్జాంపుల్ చదివిపిస్తా
ఊరికే వాయిస్ బ్రేక్ లో అవుతున్నాయి, ఎవరి వాయిస్ క్లియర్టీ క్లారిటీగా లేదు, సరిగా లేదేమో. ఇంటి బయటికి రండి చూడండి. స్టార్ట్ చేసుకుందామా ఎక్సర్సైజ్? అహం అధ్యాపక. అహం అహం అధ్యాపక. అధ్యాపక అస్మి. అస్మి ఎవరు ఫస్ట్ చెప్తారో చూస్తాను. అహం అధ్యాపక అస్మి. నెక్స్ట్ త్వం ఛాత్ర అసి. అలా చెప్పాలి మీరు. నేను త్వం ఛాత్ర అంటే మీరు అసి అని చెప్పాలి. ఫినిష్ చేయాలి. త్వం రుగ్ణ. అదైతే ఏం చేస్తున్నావు? నేను చూస్తున్నాను కదా, చేస్తున్నా ల్యాప్టాప్ లో. ఏం చేయట్లేదు. అహం వైద్య. ఒక్క నిమిషం. సేవక. అహం ఛాత్ర. అస్మి. అహం అన్నప్పుడు అస్మి వస్తుంది. అహం అంటే అస్మి. అంటే అసి వస్తుంది. అహం అధ్యాపిక. అస్మి. చెప్పు అదితో, మహతి, బాలమ్మ, శాస్త్రి బామ్మ అందరు సైలెంట్ గా ఉన్నారు. సహ గణేష. అహం మోహన. త్వం రమేష. యూయం దేవా. హాసిని ఇంద్రకేమంది? తప్పంది హాసిని. మే ఇద్దరం తప్పు చేశాను, స్థహ అని చెప్పాం. నేను అలా అడద్దు. యూఎం దేవా. దేవాః స్థా. వయం ఛాత్రాః స్మ. మహతిది వినిపించట్లేదు నాకు. నేను చెప్తున్నా. బాగా అనిపించట్లేదు కదా, నాకేం వినిపించట్లే. మహతిది ఎవరికన్నా వినిపిస్తుందా? ఉల్టా ఉంది. అది తే అంటే పుల్లింగంలో తే. ధనికా అన్నాం కదా, ధనిక ఏ లింగం? పుంలింగం. అందుకోసమే తే అని అన్నారు అక్కడ. తే అంటే స్త్రీలింగం అనుకున్నా. దాని నెక్స్ట్ కూడా వినేసి అప్పుడు అనుకోవాలి ఏంటో అని. ముందే అనుకోదు. ఏ తే అధ్యాపికా. అధ్యాపక. అధ్యాపకాః సంతి. అధ్యాపకాః సంతి. నేను ఓకే. తే పుష్పే. తే పుష్పే. తే పుష్పే సహ. సహ సహ. తే పుష్పే. తే పుష్పే సహ. యువాం సే.
అది అయిపోయింది. ఆవాం గృహిణ్యౌ ఆవాం గృహిణ్యౌ అదిత్ కరెక్ట్ చెప్పాడు స్వహ స్థహ ఆవాం అన్నాం కదా రైట్ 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 నేను యువాం అనుకుంటున్నాను స్వహ కరెక్ట్ అదిత్ ఇస్ కరెక్ట్ ఏతే అజే ఏతే అజే అజహ అంటే ఏంటి అజహ అంటే మేక అజ అంటే అజ అంటే మగ మేక ఆడదు అహం ఓకే ఇది అయిపోయింది నెక్స్ట్ ఎక్సర్సైజ్ అది తూ లైన్ చేస్తుంది అడుగుంది ఇది ఇండివిజువల్ ఎక్సర్సైజ్ ఒక్కొక్కరిని అడుగుతా ఫస్ట్ అది అదిత్ తోటి అదిత్ ఇందాక చెప్పట్లేదు సరిగ్గా అందుకోసం అదిత్ తో స్టార్ట్ చేస్తున్నా నేను అహం ఉత్తిష్ఠామి అన్నాను అనుకో నువ్వేం చెప్పాలంటే ఆవాం ఉత్తిష్ఠావహ వయం ఉత్తిష్ఠామహ అని చెప్పాలి మూడు చెప్పాలి ఎట్లా చెప్తున్నాను అర్థమైంది ఒకటి ఒకటి చెప్పు నాకు అహం నమామి కరెక్ట్ అహం వదామి అహం వదామి ఆవాం వదావహ వయం వదామహ అహం పఠామి అహం పఠామి అవాం పఠావహ ఆవాం పఠావహ వయం పఠామహ అరే కశ్యపు ఆ తాతయ్య నువ్వు అన్ని మొదటిదే చెప్పకు చివరి చెప్పు మధ్య చెప్పు ఇడిలు చెప్పు ఏం చెప్పినా మిగతా రెండు చెప్పాలి వాడు అలాగే తాతకి ఎట్లా తెలుసు నువ్వు మొదటివే చెప్తున్నావని తెలుసు మొదటిదే చెప్తున్నానని తాత వింటున్నారు తాత తాతే కదా చెప్పేది మనకి వయం క్రీడామహ అహం క్రీడామహ అహం క్రీడామి అహం క్రీడావహ వయం క్రీడామహ కరెక్ట్ హాసిని వేరే వాళ్ళు చెప్పేటప్పుడు డిస్టర్బ్ చెయ్యొద్దు సరే నేను చిన్నగా చెప్పాను అంటే ఆవాం వదావహ వదావహ అహం వదామి అవాం వదావహ ఆవాం ఆవాం వదావహ ఆవామే అంటున్నా ఆవాం వదావహ వయం వదామహ నాది అహం గచ్చామి అహం గచ్చామి వయం గచ్చావహ అవాం గచ్చావహ వయం గచ్చామహ నెక్స్ట్ అరుణమ్మ లేనట్టున్నారు అరుణమ్మ నేను నెక్స్ట్ చెప్తాను ఇంకెవరున్నారు ఒకసారి ట్రై చేయండి ఇప్పుడు అర్థం కాకపోతే లాస్ట్ అడుగుతాం మళ్ళీ పర్వాలేదు అహం గచ్చామి అహం గచ్చావహన అహం గచ్చామి అహం గచ్చామి ఆవాం గచ్చావహ ఆవాం గచ్చావహ వయం గచ్చామహ అహం పఠామి అహం పఠామి అహం అవాం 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 పఠామహ అవాం పఠావహ వయం వయం పఠామహ అహం పచామి అహం పచామి వయం ఆవాం ఆవాం పచావహ వయం పచామి వయం పచామహ ఆవాం నృత్యావహ ఆవాం
अहम नृत्यामि नृत्यावः अहम नृत्यामि अयम अहम नृत्यामि आवाम आवाम नृत्यावः वयम वयम नृत्यामः మళ్ళీ లాస్ట్ అడుగుతాను ఓకే నెక్స్ట్ తాతగారు డాక్టర్ తాత చెప్పు అహం స్నామి అహం స్నామి ఆవాం స్నావః వయం స్నామః స్నామః వయం భ్రమావః భ్రమామః అహం భ్రమామి आवाम ब्रह्मावः वयं ब्रह्मामः अहम् आगच्छामि आवाम आगच्छावः वयं आगच्छामः आवाम त्यजावः त्यजाव आवाम त्यजावः न अहम् त्यजामि आवाम त्यजावः वयं त्यजामः నెక్స్ట్ బాలమమ్మ చెప్పు అహం పాలయామి అహం పాదయామి పాలయామి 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 ఓకే అహం పాలయామి ఆవాం పాలయావః వయం పాలయామః అహం వయం తేషా సారీ अहम् उपविशामि अहम् उपविशामि आवाम् उपविशामः उपविशामः वयम् उपविशामः नेक्स्ट् अन्दि अहम् मिलावः सॉरी आवाम् मिलावः आवाम् मिलावः अहम् मिलामि वयं मिलामः वयं नयामः अहं नयामि आवां नयावः वयं नयामः वयं आह्वयामः वयं आह्वयामः अहं आह्वयामि आवां आह्वयावः వయం ఆహ్వయామః మాతి అయిపోయిందని ఇది ఓలా చిందుగురు అరిచ ఒరే బాబు అరు కాలేజ్ వర్క్ దాన్ పొయ్యా పెళ్ళావా మహతే చాలా చేసావు మ్యూట్లో ఉన్నా మహతి అహం యచ్ఛామి అదేంటది అహం భ్రమావః అహం భ్రమామి ఆవాం భ్రమావః వయం భ్రమామః ఇప్పుడు ఇంకొక చిన్న ఇది కూడా యాడ్ చేద్దాం దీనికి మళ్ళీ నెక్స్ట్ టైం చెప్పుకోవడానికి అహం కిం కరోమి చెప్పండి అందరు అహం కిం కరోమి అహం కిం కరోమి अहम् नमामि अहम् पठामि अहम् पठामि अहम् पठामि अहम् किं करोमि अहम् पठामि अहम् पठामि अहम् पठामि अहम् पठामि आवाम् किं कुर्वः आवाम् किं कुर्वः आवाम किं कुर्वः आवाम पठतः किं कुर्वः आवाम पठावः पठावः आवाम पठावः आवाम पठावः
वयं किं कुर्मः वयं पठामः ओके महति कंटिन्यू चेय अदि नेक्स्ट टाइम चेप्पडानिकि यूज चेद्दां ओकेना గుర్తు పెట్టుకోండి ఓకే మాది ఇప్పుడు చెప్పాలి నెక్స్ట్ టైం అడిగినప్పుడు అహం క్రీడామి అహం క్రీడామి ఆవాం క్రీడావః వయం క్రీడామః నెక్స్ట్ హాసిని అవునమ్మా చెప్పు అహం పృచ్ఛామి అహం పృచ్ఛామి పృచ్ఛామి ఆవాం నేను చెప్తా ఆవాం పృచ్ఛావః వయం పృచ్ఛామః పృచ్ఛామః అహం భ్రమామి తాతయ్య మ్యూట్ చేసుకో ఒక్క నిమిషం లైన్ ఒక్క నిమిషం లైన్ లోడు వయం భ్రమామి వయం ఆవాం ఆవాం భ్రమావః వయం భ్రమామః ఆల్రైట్ వెరీ గుడ్ అహం ఆవాం ఖాదావః నేనేనా ఆవాం ఖాదావః ఖాదావః ఆవాం ఖాదావః అహం నుంచి చెప్పాలి అహం నుంచి చెప్పు వయం క్రీడామః వయం క్రీడామః అహం అహం క్రీడామి తాతయ్య మొత్తం వినిపిస్తుంది ఏం పర్వాలేదు తాత మ్యూట్ చేసుకో నువ్వు జాగ్రత్తగా చెప్పకపోతే వాడు బయటపోతాడు జాగ్రత్త ఆలోచి కలు రండి రండి నో ప్రాబ్లం రండి రైట్ నో ప్రాబ్లం మొత్తం ఫైల్ పట్టరా దాదా మ్యూట్ చేసుకో దాదా వయం క్రీడామః అయిపోయిందిగా మళ్ళీ హాసిని వయం క్రీడామః అహం చెప్పు అహం క్రీడామి క్రీడామి వయం క్రీడావః ఆవాం అమ్మ ఆవాం క్రీడామః క్రీడామః వహ వయం క్రీడామః ఇంకొకటి చెప్పు ఆవాం పఠావః అహం పఠామి నెక్స్ట్ ఇంకెవరు మిగిలిపోయారు బాలమ్మ అయిపోయింది అరుణమ్మ చెప్పు గీతమామ తర్వాత అరుణమ్మ అమ్మమ్మ చెప్పలేదు చెప్తున్నారా చెప్తున్నారు మీ అమ్మమ్మ గారు అహం ఇచ్చామి మ్యూట్ లో ఉన్నారా అహం ఇచ్చామి మ్యూట్ లో ఉన్నారా గీతబామ్మ మ్యూట్ లో ఉన్నావు
మాట్లాడుతుంది చెప్పు అహం ఇచ్చామహ నువ్వు చెప్పింది అహం ఇచ్చామి కదా అహం ఇచ్చామి అహం ఇచ్చామి అవాం ఇచ్చావహ వయం ఇచ్చామహ వయం ఇచ్చామహ ఇందాక నుంచి అదే చెప్తున్నారు కానీ నోట్లో ఉన్నారు ఆవాం నిందావహ అహం నిందామి అంతేనా అంతే అవాం ఆవాం నిందావహ వయం నిందామహ వయం ప్రేష ఆవాం పరి సారీ ఎక్కడున్నా ఓకే వయం ప్రేషయామహ అహం ప్రేషయామి అవాం ప్రేషయావహ ఆవాం ఆవాం ప్రేషయావహ వయం ప్రేషయామహ ఆవాం ధావావహ ఆవాం ధావావహ ధావావహ అంతేనా అహం దావా దావయామి అంతేనా దావామి అహం దావామి ఆవాం దావా దావావహ వయం దావామహ వయం అర్చామహ అహం అర్చామి అవాం అర్చావహ ఆవాం ఆవాం అర్చావహ వయం అర్చామహ అహం ఉపవిశామి అహం ఉపవిశామి ఆవాం ఉపవిశావహ వయం ఉపవిశామహ ఉపవిశామహ నెక్స్ట్ గీతబామ్మ అన్మ్యూట్ అహం మిలామి అహం మిలామి అహం మిలామి ఆవా మిలావహ వయం మిలామహ వయం స్నామహ అహం స్నానామి స్నామి ఆవాం స్నానావహ వయం స్నానామి స్నామి స్నామి ఓకే ఓకే అహం స్నామి ఆవాం స్నావహ వయం స్నామహ అహం స్నామి అవును అహం స్నామి ఆవాం స్నావహ వయం స్నామహ అహం సారీ వయం పశ్యామహ వయం పశ్యామహ అహం పశ్యామి ఆవాం పశ్యావహ వయం పశ్యామహ అహం యచ్ఛామి అహం యచ్ఛామి ఆవాం యచ్ఛావహ వయం యచ్ఛామహ యచ్ఛామహ అయిపోయింది నెక్స్ట్ అయిపోయింది అయింది అయిపోయింది అందరిది అయ్యిందా అందరి ఛాన్స్ వచ్చేసిందా అందరిది అయిపోయింది అందరిది అయిపోయింది ఎవరన్నా మీకు గుర్తున్నవి చెప్పాలనుకుంటున్నారా పృచ్ఛామి అంటే ఏంటి అడగటం అడగటం నువ్వు ఇప్పుడు అదే పని చేసావు కదా ఇంకొకటి చెప్పుకుందామా మీ ఇష్టం గురువు గారు టైం అప్పుడే అయితే ఈట్ అయిపోయిందా 8:30 ఇప్పుడు అందరికి ఒక్కొక్కటే ఇస్తాను 8:23 ఓకే రెడీగా పెట్టుకోండి ఫస్ట్ ఆదిత్తు నీ వర్డ్ ఏంటంటే క్రీడామి గుర్తుంచుకో మహతి లిఖామి చెప్తా ఇంకా చెప్పలే నీదేంటి నీది వర్డ్ లిఖామి మహతి అరుణమమ్మ పిబామి హాసిని పచామి తాతగారు ప్రక్షాళయామి బాలమమ్మ
यच्छामि बालबम्मा यच्छामि पच्छामि हाँ गीतबाम्मा उपविशामि पच्छामि उपविशामि गीतबाम्मा इप्पुडु एला चेप्पाली अंटे तोम्मिदि चेप्पाली నాది పఠామి అన్నాను అనుకో అహం అహం కిం కరోమి అహం పఠామి ఆవాం కిం కుర్వః ఆవాం పఠావః వయం కిం కుర్మః వయం పఠామః అలా చెప్పాలి అందరికి ఇచ్చిన వర్డ్స్ తోటి అదిత్ స్టార్ట్ చేయాలి అదే క్వశ్చన్ తోటే చెప్పమంటున్నా చెప్పు ఏం చెప్పించాను అట్లా చెప్పాలి అహం కిం కరోమి అహం తోనే చెప్పాలా అహం కిం కరోమి అహం ఉపవిశామి నీ వర్డ్ ఏంటి క్రీడామి అహం క్రీడామి నేను ఇందాక ఏం చెప్పానో విన్నావా ఏం చెప్పాను చెప్పు చెప్పు సెంటెన్సెస్ ఫామ్ చేయాలన్నావు సెంటెన్సెస్ చెప్పు క్వశ్చన్ అడగాలమ్మా క్వశ్చన్ అడగాలి ఆన్సర్ చెప్పాలి నేను చెప్పిస్తాను అది విను ఫస్ట్ నేను చెప్తాను కశ్యప్ ఫస్ట్ నేను చెప్తాను టెంపుల్కి వెళ్ళాలి నేను చెప్పనా కిం కరోమి అహం పిబామి అహం కిం కుర్వహ సారీ అవాం కిం కుర్వహ ఆవాం కిం కుర్వహ ఆవాం పిబావహ వయం కిం కుర్మహ వయం పిబామహ అయిపోయింది నెక్స్ట్ గీతబామ్మ కిం కరోమి అహం ఉపవిశామి ఆవాం కిం కుర్వహ ఆవాం ఉపవిశావహ వయం కిం కుర్మహ వయం ఉపవిశామహ అది తో వేరే వాళ్ళు చెప్పేటప్పుడు మాట్లాడతాను చెప్పా కదా నెక్స్ట్ మహతి నేను చెప్తాను చెప్పు అహం కిం కరోమి అహం క్రీడామి వయం కిం కరోమి ఆవాం చెప్పొద్దు ఆవాం చెప్పాలి కదా అహం తర్వాత ఆవాం కిం కుర్వహ ఆవాం క్రీడావహ ఏంటి అహం క్రీడామి అవాం అవాం కిం కరోవః కిం కుర్వః హాసిని పఠామి కదా పఠామి పచతి పచామి పచామి అహం కిం పచామి అహం కిం కరోమి అహం కిం కరోమి అహం పచామి పచామి నెక్స్ట్ ఆవాం ఆవాం కిం కరోసి ఆవాం కిం కుర్వః ఆవాం ఆవాం కిం కుర్మః కుర్వః కుర్వః ఆవాం పచామహ నెక్స్ట్ మహతి మహతి
करोति अहम् किं करोमि अहम् लिखामि आवाम किं करो कुर्वः आवाम लिखावः वयम् किं कुर्मः वयम् लिखामः నెక్స్ట్ గీతబామ్మ అయిపోయిందా ఉపవిశతి అని చెప్పావా చెప్పాను ఉపవిశతి చెప్పావా ఉపవిశామి అహం కిం కరోమి అహం ఉపవిశామి ఆవాం కిం కుర్వః ఆవాం ఉపవిశావః వయం కిం కుర్మః వయం ఉపవిశామః డాక్టర్ తాత గారిది ప్రక్షాళయతి अहम करोमि अहम प्रक्षालयामि आवाम किम कुर्वः आवाम प्रक्षालयावः वयम किम कुर्मः वयम प्रक्षालयामः बालमम्मा अरे हां बालबाबा చెప్పిన తర్వాత క్లోజ్ చేయ టైం అయిపోయింది చాలా సేపైంది అయిపోయింది ఇక్కడ కూడా బాలమమ్మ తో లాస్ట్ अहम किं करोमि अहम इच्छामि अहम किं कुर्वः आवाम वयं किं कुर्मः वयं मम कुटुंबं मम कुटुंबं संयुक्त कुटुंबं ृतम शुभरात्रि